అసలు పడుకునేయట్లేదురా, ఒక గంట పడుకున్నాం అంటేనే. ఇప్పుడు బీచ్ ఆట టైం అంతే తెలుసా, చూపిస్తా చూడు 2:10 అవుతుంది. ఇప్పుడు మీదకి వచ్చాం బీచ్కి అంటాడు. 17 దోలు బీచ్ ఉందాం. మళ్ళీ చూడు ఎలా పడుకో తాగుపోతాడులాగా. యా ఇప్పుడు మనం కరెక్ట్గా భీమిలి బీచ్ చూద్దాం. కరెంటు పాయ కళ్ళు కొనుక్కుంటున్నా. కరెంటు పాయ కలర్ 4 కూడా అవ్వలేదు. ఈరోజు ఏటేటో చేస్తున్నాం మేము. ఈరోజు మూన్ చూడండి బా. అక్కడ పడింది, అక్కడ పడి ఇక్కడ దొల్లుకొని వచ్చింది, అయినా పని చేస్తుంది. అబ్బా బిల్డ్ క్వాలిటీ అంటారు దీన్ని.